मुतालबात सामने आए हैं कि रिस्टोर ताल्लुकात तब होंगे जब पाकिस्तान 1971 के जंगी जराइम पे माफ़ी मांगे और कुछ जो वाजिबुल अदा हुकूम है पाकिस्तान $4 अरब के करीब वो हवाले करे बांग्लादेश के। तो मेरा जो आपसे सीधा सा सवाल है वो ये है कि बर्फ़ पिघलने से पहले इस नौयत के मुतालबात क्या एक अच्छा जेस्चर है बांग्लादेश की तरफ से? देखिए, मैं समझता हूँ बड़े सीरियस इश्यूज़ उन्होंने खड़े कर दिए स्ट्रेट अवे। तो ये आपका सवाल सही है कि क्या ये टाइम है इस किस्म के सवाल खड़ा करने का। আন্তর্জাতিক সম্পর্ক বা ইন্টারন্যাশনাল রিলেশন এটা কিন্তু দারুণ ইন্টারেস্টিং একটা জিনিস। আপনি যখন এটার একবার ভিতরে চলে যাবেন তখন কিন্তু আপনি প্রতি মুহূর্তে প্রতিদিনের বা প্রতি ঘন্টার ডেভেলপমেন্টগুলা বা এই যে ইভলভিং একটা সিচুয়েশন এটার ব্যাপারে কিন্তু আপনি খোঁজ খবর রাখা শুরু করবেন। এটা খুবই স্বাভাবিক একটা বিষয়। শুধু দর্শক মণ্ডলী, আসসালামু আলাইকুম, আশা করি আপনারা ভালো আছেন। আপনারা সবাই জানেন অতি সম্প্রতি ভারতের কলকাতার মুর্শিদাবাদে সেখানে একটা সহিংসতায় ওয়াকফ বিল নিয়ে বেশ কিছু সহিংসতা তৈরি হয়েছে। তার প্রেক্ষিতে বাংলাদেশকে জড়িয়ে সেখানে একটা ন্যারেটিভ তৈরি করার চেষ্টা করা হচ্ছে যে এই সহিংসতাগুলো বাংলাদেশ থেকে পরিচালনা করা হচ্ছে। এ বিষয়ে বাংলাদেশ সরকার একটা প্রতিবাদ লিপি পাঠিয়েছে। আপনারা সবাই জানেন আন্তর্জাতিক পরিমণ্ডলে এতদিন যাবৎ বাংলাদেশ যেভাবে রেসপন্স করে আসছিল, ইদানিংকালে বাংলাদেশ কিন্তু একটু ভিন্নভাবে এখানে রেসপন্স করা শুরু করেছে। বাংলাদেশ প্রতিবাদ লিপিতে বলেছে যে সেখানে সংখ্যালঘুদের যাতে করে পূর্ণ নিরাপত্তা সেখানকার সরকার নিশ্চিত করে। এই বিষয়টি সে দেশের সরকারের দারুণ ইগোয়েস্টিক একটা প্রবলেম তৈরি করেছে। তারা কাল বিলম্ব না করে এটার একটা বিরাট রিপারকেশন বা রিয়াকশন তারা সাথে সাথেই প্রকাশ করেছে, যেখানে তারা বলেছে যে বাংলাদেশ যেন তার নিজের দেশের সংখ্যালঘুদের নিরাপত্তা নিয়েই কাজ করে, অন্য দেশের কি হচ্ছে না হচ্ছে এটা নিয়ে যেন তারা কোনো মাথা না ঘামায়। মজার ব্যাপার হচ্ছে এই ঘন্টা কিছু আগে বাংলাদেশের একজন কৃষক, দিনাজপুরের বিরল উপজেলার একজন কৃষক ভবেশ চন্দ্র মজুমদার, তিনি খুব সম্ভবত হার্ট অ্যাটাকে গত বৃহস্পতিবারে উনি মারা গেছেন। বলা হচ্ছে যে তাকে বাসা থেকে ডেকে নিয়ে যাওয়া হয়েছিল এবং তার কিছুক্ষণ পরেই নাকি তার মৃত্যু হয়েছে। এই বিষয়টিকে সেখানকার ভারতের যেই মিনিস্ট্রি অফ এক্সটার্নাল অ্যাফেয়ার্স তার যে মুখপাত্র রণধীর জাসওয়াল, উনি তার এক্স হ্যান্ডেলে উনি লিখেছেন যে এটা নাকি একটা সিস্টেমেটিক কিলিংয়ের অংশ। বাংলাদেশে মাইনরিটিদের যেভাবে একটা সিস্টেমেটিক কিলিং করা হচ্ছে, পারসিকিউশন করা হচ্ছে, এটা নাকি তারই একটা অংশ। খুবই অবাক লাগে যে দেশে মুসলমানরা প্রতিনিয়ত আমরা ভিডিওতে দেখছি বা বিভিন্ন দেখছি যে প্রতিনিয়ত নিগৃহীত হচ্ছে, নিষ্পেষিত হচ্ছে, তাদেরকে মারা হচ্ছে, সেখানে বাংলাদেশের একজন কৃষক, নিঃসন্দেহে কৃষকের পরিবারের জন্য সেই কৃষক অনেক প্রয়োজনীয় একজন মানুষ, আর একজন কৃষকের মৃত্যু আমাদের কাম্য নয়, কিন্তু একজন কৃষকের জন্য তারা যেভাবে কান্নাকাটি করছে বা তারা যেভাবে রেসপন্স দেখাচ্ছে তাতে আমাদের অবাক না হয়ে পারা যায় না। মূলত এই যে মৃত্যুর যে ঘটনাটা ঘটেছে সেটা প্রাথমিকভাবে ধারণা করা হচ্ছে, এখনও তদন্ত সাপেক্ষ, যে এই এলাকাটিতে দাদন ব্যবসার একটা বিরাট কারবার রয়েছে। পাশাপাশি ভারতীয় মাদক চোরাচালান বা মদের যে একটা চোরাচালান যে একটা রুট, সেটা নাকি এই অংশটাতে রয়েছে এবং যেটা কিনা এই মৃত্যুর একটা কারণ বলে প্রাথমিকভাবে ধারণা করা হচ্ছে। তো আমি যেটা বলতে চাচ্ছি যে এই পার্শ্ববর্তী দেশের এই যে একটা ন্যারেটিভ, মানে তারা আমাদেরকে বিন্দুমাত্র কোনো কিছুতে ছাড় দিতে তারা প্রস্তুত নয়। আপনারা সবাই জানেন অতি সম্প্রতি বাংলাদেশের সাথে পাকিস্তানের একটা ডিপ্লোম্যাটিক রিলেশন শুরু হয়েছে। সেই ডিপ্লোম্যাটিক রিলেশনকেও তারা প্রশ্নবিদ্ধ করতে ছাড়ে নাই। কেন ছাড়ে নাই? যে তারা বলার চেষ্টা করছেন যে আমরা এই পাকিস্তানকে নাকি এই ক্ষমা চাওয়ার জন্য চ্যালেঞ্জ ছুড়ে দিয়েছি, এই কত $1 বিলিয়ন আমরা আনার জন্য ফেরত দেওয়ার জন্য বলেছি। এই বিষয়গুলো নিয়ে তারা খুব একটা উপহাসে বা ইয়াতে মেতেছে যাতে করে এই বিষয়গুলোকে প্রশ্নবিদ্ধ করা যায়। তো আমরা এই ভিডিওটা সাজিয়েছি অনেকটা সেই আলোকে। আপনারা আশা করি এই পুরো ভিডিওটি দেখবেন, দেখলে এখানকার যেই বিষয়গুলো সেগুলোর আস্তে আস্তে সব কিছু আপনাদের সামনে খোলাসা হয়ে যে এই বিষয়গুলি বলছিলাম, বাংলাদেশ এবং পাকিস্তানের ডিপ্লোম্যাটিক রিলেশনের শুরুটাকে যেই বিষয়গুলো দিয়ে একটু প্রশ্নবিদ্ধ করা যায় সেই বিষয়গুলো কি বাংলাদেশের তরফে বলা হয়েছে?
আসুন দেখি। I raised the historically unresolved issues with Pakistan, such as the repatriation of stranded Pakistanis, Bangladesh's rightful share in undivided assets, the transfer of foreign aid sent for the victims of the 1970 cyclone, and a formal apology for the genocide committed by the then armed forces of Pakistan in 1971. তো এই বিষয়টিকে ভারতীয় মিডিয়া বলছে আউট অফ দ্য প্লে অথবা আউট অফ দ্য সিলেবাস। তারা বলার চেষ্টা করছে যে বাংলাদেশ যদি পাকিস্তানের সাথে ডিপ্লোম্যাটিক রিলেশনশিপ রিসেট করতে চায় তাহলে ওয়াই আর দে সিকিং অ্যাপোলজি। Sounds a bit out of place, doesn't it? Out of place and out of syllabus. Dhaka was supposed to reset ties with Pakistan, then why are they seeking an apology? ভারতীয় মিডিয়ার এই ডিরেক্ট ন্যারেটিভ অর্থাৎ এই যে ওই বিষয়টিকে প্রশ্নবিদ্ধ করার যে উদ্দেশ্য, এটা পাকিস্তান মিডিয়া ভালোভাবেই নিয়েছে বলে মনে হচ্ছে এবং তারাও এই বিষয়ে কি রিয়াকশন দিয়েছে ছোট করে একটু দেখুন। तो अगर अब दूर से कोई हाथ में बटाना चाह रहा आपका, तो आप इस किस्म की डिमांड स्ट्रेट अवे आप क्यों कर रहे हैं? तो ये सवाल आपका बजा है। ठीक है। और मैं ये समझता हूँ ये सिर्फ इनएक्सपीरियंस है और इनसिक्योरिटी है। अच्छा। इनसिक्योरिटी इसलिए बिकॉज बांग्लादेश के अंदर भी एक बहुत सख्त नेशनलिज्म है। वो नेशनलिज्म जिसके बेसिस के ऊपर एंटी पाकिस्तान सेंटिमेंट बना था वहाँ, अच्छा तो इसलिए ये डिमांड्स उस वक्त की हैं। अच्छा। ये पुराने डिमांड्स हैं। ओके। इनको फिर निकाल लिया गया है ताकि ये जो गवर्नमेंट है इसके ऊपर तनकीद ना हो कि आप आगे पहले आप इंडिया के आगे हमारी एक गवर्नमेंट लेटी हुई थी, अब आप पाकिस्तान के आगे लेटे जा रहे हैं। तो अपने आप को बचाने के लिए उन्होंने ये डिमांड खड़ी कर दी। আসলে পাকিস্তানের সাথে আমাদের যে রিলেশনটা এটা খুবই একটা স্পর্শকাতর একটা রিলেশন। পাকিস্তানের যে অতীত ইতিহাস বাঙালিদের সাথে বা বাংলাদেশিদের সাথে, সেটা মনে করলে কেউ আসলে প্রো পাকিস্তানি হতে চাইবে না। কিন্তু বর্তমান বাস্তবতায় আমরা যেহেতু অর্থনৈতিক ইকোনমিক পলিটিক্সের উপরে আমরা বেশি জোর দিচ্ছি, সেই বাস্তবতায় আসলে এই পাকিস্তানের সাথে একটা ডিপ্লোম্যাটিক রিলেশন তৈরি করা আমাদের জন্য অবশ্যই মজার ব্যাপার। খেয়াল করবেন, সেটা হলো বাংলাদেশ এবং পাকিস্তানের এই যে পররাষ্ট্র সচিব পর্যায়ে যে বৈঠক হলো, প্লাস তাদের পররাষ্ট্র সচিব আমাদের পররাষ্ট্র উপদেষ্টা এবং আমাদের প্রধান উপদেষ্টার সাথে দেখা করলেন। সেখানে কি এই যে তিনটা পয়েন্ট যেটা বেশি বেশি করে সামনে আসছে, যে এই যে ক্ষমা চাওয়ার বিষয়টা অথবা এই যে কত চার সামথিং বিলিয়ন ডলার হিসাব চুকানো, অথবা এই যে বিহারি যারা আটকে পড়া পাকিস্তানি আছে তাদেরকে ফেরত পাঠানো, এই কয়টা বিষয়ের বাইরে কি কোনো বিষয় আলাপ হয় নাই? অনেক বিষয় আসলে আলাপ হয়েছে। আপনি যদি বাংলাদেশ এবং পাকিস্তানের যৌথ বিবৃতিটা দেখেন তাহলে আপনি দেখবেন যে সেখানে প্রায় 5-6টা পয়েন্ট বিভিন্নভাবে এসেছে। আমি পুরো বিবৃতিটাতেই ব্রিফ করতে যাচ্ছি না, আমি মোটা দাগে একটু বলতে চাই যে আমাদের এখানে মূলত এই যে আমাদের মধ্যে যে সাংস্কৃতিক, শিক্ষাগত এবং কালচারাল এই বিষয়গুলা, এই ইউনিভার্সিটি পর্যায়ে যে শিক্ষা কার্যক্রমগুলো আছে দীর্ঘদিনে, সেগুলো পুনরুজ্জীবিত করা এবং দুই দেশের মধ্যে যোগাযোগ ব্যবস্থা যেটা আগে ছিল, যেটা বন্ধ হয়ে গেছে, সেটা আবার চালু করা, এই সমস্ত বিষয়গুলাই কিন্তু বেশি বেশি করে এসছে। এমনকি আমাদের প্রধান উপদেষ্টা উনি উনার যেই ফেসবুক পেজটা রয়েছে, সেই পেজ থেকে যে বিবৃতিটা দেয়া হয়েছে সেখানেও কিন্তু বলা হয়েছে যে আমাদেরকে ওয়ে আউটগুলা বের করতে হবে, যে মিউচুয়াল বেনিফিট কি কোন কোন জায়গাগুলোতে হতে পারে, এবং সেখানে কিন্তু ইয়ুথ লেভেলে এবং এডুকেশনাল লেভেলে যে বেশি বেশি করে যাতে যোগাযোগটা সম্পন্ন হয় সেগুলোই কিন্তু বেশি বেশি করে হাইলাইট করা হয়েছে। অথচ আপনি দেখুন এই যে ভারতীয় মিডিয়া ন্যারেটিভ, সেই ন্যারেটিভের কারণে কিন্তু এই যে 2-3টা প্রশ্ন সামনে, এগুলোই কিন্তু বেশি বেশি করে আসছে। এতে করে হবে কি, এই যে আমাদের যে একটা ডিপ্লোম্যাটিক রিলেশনের স্টার্টিং হতে যাচ্ছে, এত ভালো ভালো প্রস্তাব যেখানে আসতেছে, সেখানে এই প্রশ্নগুলো সামনে নিয়ে আসলে হবে কি, উভয় পক্ষ বিশেষ করে পাকিস্তান একটি বিব্রতকর অবস্থায় পড়ে যায়। ভিডিওটি আসলে শেষ করতে চাই, এজন্য প্রথমত যেই বিষয়টা নিয়ে আমি আসলে ভিডিওটা শুরু করেছিলাম, যে এই যেই ন্যারেটিভটা তৈরি করা হলো, অর্থাৎ মোটা দাগে 3টা প্রশ্ন। প্রথম প্রশ্নটা হলো এই যে আমাদের 4.52 বিলিয়ন ডলার যেটা আমাদের ফেরত দেওয়ার কথা বলা হয়েছে, এরপরে আটকে পড়া পাকিস্তানি তাদের ফেরত নেওয়ার কথা বলা হয়েছে, এবং এরপরে ক্ষমা চাওয়ার যে বিষয়টা, এই 3টা বিষয়ের উপরে পাকিস্তানের মিডিয়ার কি ভাবনা সেটা আমরা আসলে দেখি। প্রথম ভাবনাটা আমরা যেটা দেখতে চাই সেটা হলো এই যে 4.52 বিলিয়ন ডলার ফেরত দেওয়ার কথা বলা হচ্ছে, পাকিস্তান মিডিয়া তারা স্বীকার করছে যে পাকিস্তানের বর্তমানের যে অর্থনৈতিক অবস্থা তাতে 4 বিলিয়ন কেন, 1 বিলিয়ন এমনকি 40 মিলিয়ন ডলার দেওয়ার মতন সামর্থ্য তাদের নাই। তারা প্রতি
প্রতি $1 বিলিয়ন তারা ভিক্ষা করার জন্য IMF এর দ্বারস্থ হচ্ছে। আসুন শুনি তারা কি বলছে। ये एक मसला बन गया है कि अब हम कैसे बांग्लादेश के साथ रिलेशंस रिस्टोर करें जिसके साथ उनका भी फ़ायदा हो और हमारा भी फ़ायदा हो और इंडिया का नुकसान हो। इसलिए आपने जब ये बात कही कि जी अभी तो बांग्लादेश ने ये स्ट्रेट अवे 2-3 डिमांड्स क्रिएट कर दी हैं फॉर्मली। आपने 2 का जिक्र किया, एक तीसरा भी डिमांड है। क्या? पहला डिमांड तो ये है कि जी कुछ 4 अरब से ज़्यादा आपने हमारे पुराने जब अलहदगी हुई थी हिंदुस्तान इंडिया से तो उस वक़्त कुछ हमारे पैसे देने थे आपने, या जब हम अलहदा हुए आपसे तो वो भी कुछ पैसे देने थे, तो वो पैसे नहीं मिले हमें, वो पैसे दिए जाए। अब कैसे ये कैलकुलेट किया, इसकी क्या अहमियत है, ये तो हमें नहीं पता, मगर इसमें कोई शक नहीं है कि हम ये पैसे दे नहीं सकते, हमारे पास है ही नहीं। हम तो $1-1 बिलियन के लिए भीख मांगते हैं IMF से, हम $4 बिलियन कहाँ देंगे। तो ये इस चीज़ को उठाना इस वक्त इट्स वेरी सरप्राइजिंग, क्योंकि अगर आप ये चाहते हैं कि पाकिस्तान के साथ आप कोई तल्लुकात बनाएं तो इस किस्म के डिमांड्स नहीं रखने चाहिए आप, क्योंकि आप आइसोलेटेड है, इंडिया आपके बॉर्डर पे बैठा है, आपके सख्त खिलाफ है, आपके एक सियासी लीडर जिसको आपने निकाला है वो इंडिया के अंदर पनाह लेके बैठी हुई है, और इंडिया सोच रहा है कि आपको कैसे डिस्टेबलाइज किया जाए, और आप कोई चाइना के साथ कोई ख़ास तल्लुकात नहीं है इस रीजन में, तो अगर दूर से कोई हाथ में बटाना चाह रहा है आपका, तो आप इस किस्म की डिमांड स्ट्रेट अवे आप क्यों कर रहे हैं। तो ये सवाल आपका बचा है। ठीक है। मैं ये समझता हूँ ये सिर्फ इनएक्सपीरियंस है और इनसिक्योरिटी है। अच्छा। इनसिक्योरिटी इसलिए बिकॉज बांग्लादेश के अंदर भी एक बहुत सख्त नेशनलिज्म है, वो नेशनलिज्म जिसके बेसिस के ऊपर एंटी पाकिस्तान सेंटिमेंट बना था वहाँ। अच्छा। तो इसलिए ये डिमांड्स उस वक्त की हैं, अच्छा। ये पुराने डिमांड्स हैं। ओके। इनको फिर निकाल लिया गया है ताकि ये जो गवर्नमेंट है इसके ऊपर तनकीद ना हो कि आप पहले आप इंडिया के आगे हमारी एक गवर्नमेंट लेटी हुई थी, अब आप पाकिस्तान के आगे लेटे जा रहे हैं। तो अपने आप को बचाने के लिए उन्होंने ये डिमांड। ওইভাবে আটকে পড়া যে পাকিস্তানিরা রয়েছে অর্থাৎ যারা বিহারি, তাদের যে একটা করুণ পরিস্থিতি, অর্থাৎ তারা এদেশেও তারা বাংলাদেশি নয়, আবার পাকিস্তানিরাও বলছে তারা পাকিস্তানি নয়, তাদের যে করুণ পরিণতি, সেই পরিণতির বাস্তবতার প্রেক্ষিতে এটারও কি হবে সে ব্যাপারেও কিন্তু তারা এক ধরনের শঙ্কা প্রকাশ করেছেন। আসুন তারা কি বলছে। आपने बताया कि वो बात है रेफ्यूजीज की जी, वो पाकिस्तानी रेफ्यूजीज जो वहाँ कोई मौजूद है 3.5 लाख के करीब, जिसे हम बिहारी कहते थे, जो बिहार से आए थे, जिन्होंने जब वक्त आया था ऑप्ट करने का कि आप पाकिस्तान में जाना चाहेंगे या बांग्लादेश में रहना चाहेंगे, तो उन्होंने कहा था कि हम पाकिस्तान जाना चाहेंगे। जी। तो उस वक्त से वो कैंपों में हैं। जी। हमने कोई 1-1.5 लाख तो ले ही लिए थे उस वक्त, मगर भुट्टो साहब की गवर्नमेंट का ये फैसला था कि हम और नहीं ले सकते, और यहाँ तक इस मुल्क में ये फैसला हुआ कि ये बिहारी जो है ये बांग्लादेश के सिटीजन्स हैं। अच्छा। हमारे सिटीजन्स नहीं हैं। हालांकि हकीकत ये थी कि उन्होंने उस वक्त जो सूरत हाल थी जिसके अंदर जो कानून जो प्रिवेल कर रहा था वो यही था कि आप फैसला करें आपने बांग्लादेश में रहना है या आपने पाकिस्तान जाना है, तो उन्होंने पाकिस्तान के लिए कह दिया था, तो दे ऑटोमेटिकली अंडर द टर्म्स उस वक्त की दे बिकेम सिटीजन्स ऑफ पाकिस्तान। हमने उनको आने नहीं दिया। हमने यहाँ जो शुरू में जो लोग आए, ये तारीख़ की मैं आपको थोड़ी सी कहानी बताऊं। शुरू में जब ये लोग आए बांग्लादेश से कैंपों से, तो जुल्फ़िकार अली भुट्टो साहब का दौर था, एक सिंधी प्राइम मिनिस्टर बैठा हुआ था उस वक्त। तो क्या हुआ, वो पहले पंजाब आए, पंजाब में सेटल करने की कोशिश की, यहाँ से उठ के कराची चले गए, बिकॉज़ कराची मेट्रोपॉलिटन सिटी थी, वहाँ पहले से भी बंगाली थे, और तो वो उठ के सारे कराची चले गए, माइग्रेट कर गए। जैसे ही माइग्रेशन हुई फ्रॉम बांग्लादेश टू पंजाब और पंजाब टू कराची, तो सिंधी नेशनलिज्म जो थी उसने रोक दिया। उसने कहा ये क्या हो रहा है, ये तो अब बाहर से लोग आ रहे हैं जो सिंधी भी नहीं है, हम उनको पाकिस्तानी नहीं मानते, और वो आ गए हैं और वो आके अब कराची में इतनी बड़ी तादाद में कराची में आ रहे हैं, हमारा सारा डेमोग्राफिक बैलेंस चेंज हो जाएगा, नौकरियां हमारी चली जाएंगी, ये हो जाए। तो एक सिंधी नेशनलिज्म ने उसको अपोज किया, तो उस वक्त की गवर्नमेंट ने रोक दिया। फिर वो जो पंजाब में थे वो तो चले गए, मगर उन्होंने आना आगे से रोक दिया। और यहाँ एक डिबेट हुई इस मुल्क के अंदर कि क्या वो पाकिस्तानी हैं या बंगाली हैं या बांग्लादेशी हैं। तो जो प्रिवेलिंग ओपिनियन यही था कि नहीं जी ये पाकिस्तानी नहीं है, हालांकि कानूनी तौर पे दे वो पाकिस्तानी, हमें ले लेने चाहिए थे, उनको सेटल करना चाहिए था। वो दिन है और आज का दिन है, बांग्लादेश ने उनको नहीं माना एज बंगालीज और बांग्लादेशीज, और वो कैंप्स में रह और वो कैंपों में रह रहे हैं, और वो बिल्कुल ही आप सोचिए 71 और आज कितने साल हो चुके हैं, 50 से ज़्यादा साल। सो दे आर एक्चुअली, वहाँ भी उनको सिटीजनशिप नहीं मिली और यहाँ भी नहीं। सो एक तो वो है, वो अभी भी बांग्लादेशी कहते हैं ये आपके सिटीजन हैं, आप लेके जाएं,
और हम नहीं और लेते। अब उन्होंने मुतालबा कर दिया ना, फिर क्या? लें वापस। हाँ। সর্বশেষ অ্যাপোলজি, এই মাফ চাওয়ার বিষয়ে তাদের কি মনোভাব সেটা আবার দেখি। माफी मांगी माफी मांगे कि आपने जो 1971 1971 में किया था जुल्म ढाए। उसकी माफी मांगी। उनके बकौल। अच्छा, मैं इसके भी एक तारीख है। जी। जनरल मुशर्रफ ने कोशिश की थी कि बांग्लादेश के साथ नॉर्मल रिलेशंस क्रिएट किए जाए, और बांग्लादेश में ये गए भी थे, आ रहे थे कहीं से, रास्ते में रुक गए और फिर आ गए। वहाँ इनके ऊपर डिमांड आई कि अब आप आए हैं तो माफ़ी मांग के जाए। तो जनरल मुशर्रफ एक समझे कि अब मैं कैसे करूँ। जाहिर है वो तो बड़ा मसला था कि माफ़ी मांगनी, माफ़ी मांगने फौजी का मतलब सरबराह। ये है कि हमने ये किया जो आप कह रहे हैं किया हमने किया। हम तो तस्लीम ही नहीं करते कैसे कि जो हमारे पे इल्ज़ाम है कि वहाँ किस किस्म की जो कुछ हुआ वो हम तो तस्लीम नहीं करते। जी। हम तो ये कहते हैं हमारी तो इंडिया के साथ जंग हुई, हमने तो और की ही और की। इंडिया ने साजिश की। और इंडिया से, मगर जो वहाँ बंगालियों के साथ जो हुआ, जी। जो उनका बयानिया है वो तो हम तस्लीम ही नहीं करते, और वो बड़ा ख़तरनाक बयानिया है। बहुत बड़ी एक ज़र्ब है हमारे ऊपर, हमारी फोर्सेस के ऊपर जी। और हमारी ब्यूरोक्रेसी के ऊपर। तो कैसे माफ़ी मांगे? माफ़ी मांगना तो ये है कि हम मानते हैं कि हमसे ये हुआ, तो वो मामला भी फंसा हुआ है, गले में अटका हुआ है। जी। जनरल मुशर्रफ ने वहाँ गोल गोल सी बात की, जो हो गया उसमें कुछ एक्सेसेस हुए होंगे तो वी आर सॉरी फॉर दैट, मगर लेट्स बायगॉन्स बी बायगॉन्स, आगे बढ़ते हैं ये। अच्छा। तो वो माफ़ी उन्होंने कहा नहीं, ये कोई माफ़ी नहीं। माफ़ी हुआ कि आप कहें कि ये हुआ था और हम, तो वो तो कोई मानने के लिए तैयार नहीं। तो तीनों डिमांड्स जो हैं उनको यहाँ लाना रहे, जो बिहारी है वहाँ वो भी हम नहीं मान सकते। हमारे लिए बहुत मसला है हमारे लिए। अच्छा। $4 बिलियन क्या, आप वो अगर उनको $40 मिलियन भी देना पड़ जाए वो भी हमारे लिए मसला है। अच्छा। और उधर से ये जो आखिरी इशू है माफ़ी मांगना, ये कोई फौजी तो नहीं मान सकता ये, और कोई सियासी बंदा भी। हमारे यहाँ से एक दो जर्नलिस्ट गए जिन्होंने जाके वहाँ माफ़ी मांगी ऑन बिहाफ ऑफ पाकिस्तान, मगर वो कहते नहीं आप कौन है। तो इसलिए आई थिंक ये बड़े सीरियस इश्यूज हैं, ये रिजॉल्व नहीं होने। अच्छा। अगर ये रिजॉल्व नहीं होंगे तो फिर मैं समझता हूँ कि ये जो आप अभी जो बात चल रही है ना कि बड़ी जल्दी हमारी बातचीत चल पड़ेगी, ये हो जाएगा वो हो जाएगा, वो नहीं रिस्क लेंगे। वो आपके साथ ज़्यादा करीब आने की कोशिश नहीं करेंगे। अच्छा। उस हद तक की करेंगे जिस हद तक वो समझते हैं कि इंडिया को दूर रखना है। मगर क्या आपके साथ यारी दोस्ती, आपके साथ लंबी चौड़ी तजारत, मैं नहीं समझता कि वो उस तरफ। সঙ্গত কারণে এই প্রশ্নগুলো হয়তো আসে এবং হয়তো সামনেও আসবে বা আসতে থাকবে। তাই বলে এই যে একটা ডিপ্লোম্যাটিক রিলেশন বা একটা আইস ব্রেকিং এই যে শুরু করার যে প্রক্রিয়া, সেটা কিন্তু থেমে থাকতে পারে না। আমাদের অবশ্যই আমাদের দেশের জন্য অর্থনৈতিকভাবে যেখানে লাভ আছে আমরা অবশ্যই সেখানে যাব। আমরা নিজেদের সম্মান সমুন্নত রেখে, নিজেদের মর্যাদাকে সমুন্নত রেখে আমরা অবশ্যই সবার সাথে ভালো রিলেশনশিপ করব। আশা করি এই ভিডিওটি আপনাদের অনেক ভালো লাগলো। আপনারা কমেন্টে জানালে আমি আরও উৎসাহ পাবো এই সমস্ত ভিডিও, এই ধরনের ভিডিও সামনে আরও নিয়ে আসার জন্য। আপনাদের সবাইকে অনেক ধন্যবাদ। আসসালামু আলাইকুম।